นี่ครับพี่น้องครับ บรรยากาศนะครับ เดี๋ยวพาพี่พาน้องนะครับ ไปเบิ่งคอกฝากครับพี่น้อง คอกฝากงัวครับพี่น้อง รถก็เริ่มทยอยออกครับพี่น้อง ว่าขาย หลายคนก็ว่าขายดีครับมื้อนี้นะครับ ราคางัวสูงขึ้นนะครับ สูงขึ้นตัวละ 1,000 2,000 นะครับพี่น้องครับ มื้อนี้รู้สึกว่าบรรยากาศมื้อนี้เวียดนามสิได้งัวหลายครับพี่น้องครับ เพราะว่าภาคกลางเข้ามาหน่อยนะครับพี่น้องครับ มื้อนี้ภาคกลางเข้ามาบ่หลายครับ เฮ็ดให้เวียดค่อนข้างที่จะซื้อหลายครับมื้อนี้ เพราะว่าราคางัวเนื้อบ่สูงนะครับ มื้อนี้ราคางัวเนื้อค่อนข้างที่จะลงมานะครับ เดี๋ยวเรามาเบิ่งฝั่งนี้ก่อนครับพี่น้อง มาดูฝั่งนี้ก่อนครับพี่น้อง มาเบิ่งงัวเวียดเพิ่นซื้อนะครับ เพิ่นซื้อร้อยใดแน่นะครับ เวียด นี่คือเป็นที่น่าตกใจอยู่นะครับ เพราะว่าเวียดนี่เพิ่นซื้องัวแม่เป็นหลักเลยนะครับ ผมระยะเวลานี่เป็นเดือนแล้วนะครับพี่น้องครับ เป็นที่ว่าเพิ่นหันมาเล่นงัวแม่นะครับ งัวแม่นี่คือได้เบิดนะครับ ขอให้โครงสร้างใหญ่นะครับพี่น้องครับ ผมสงสัยเพิ่นกับ นี่ครับพี่น้อง ส่วนงัวแม่ฝั่งนี้นะครับ จะเป็นของเวียดเบิดเลยนะครับพี่น้องครับ งัวแม่ชาโลเล่นะครับ หรือว่าเป็นแม่บราห์มันนะครับ พี่น้อง นี่เป็นเวียดนามซื้อทั้งเบิดนะครับ แล้วก็เป็นสายไปฮอดพุ้นนะครับพี่น้อง สวัสดีครับพ่อแม่พี่น้องครับ มื้อนี้นะครับ ผมอยู่ที่ตลาดนัดแยกการช่างครับ อำเภอกันทรลักษ์ จังหวัดศรีสะเกษครับ มื้อนี้อยู่โซนด้านหลังครับพี่น้องครับ เปิดคลิปอยู่โซนด้านหลังนะครับพี่น้อง สังเกตเบิ่งมื้อนี้มีแต่งัวงามเข้ามานะครับ สีแดงแดงครับพี่น้อง มีงัวงามงัวเลี้ยงเข้ามาหลายครับ งามๆ นี่ครับ เกษตรกรเข้ามาหลายคือเก่าครับพี่น้องครับ เดี๋ยวมื้อนี้พาพี่พาน้องนะครับ ย่างเลาะเบิ่งเลาะชมงัวครับพี่น้องครับ ราคางัวเนื้องัวงามเป็นจั่งใดแน่นะครับ เดี๋ยวเฮาสิเลาะนำกันครับ ครับพี่น้องครับ มาพ้อหัวหลุนๆ งามๆ ครับพี่น้อง ว่าเท่าไหร่ก่อนตัวนี้ 27,000 40,000 ครับ 47,000 ครับ รับประกันความท้องความหมานนะครับพี่น้อง 47,000 เลยครับเด้อ ท้อง 6 เดือนครับ ท้อง 31 ท้อง 6 เดือนครับ เคฟ 31 นะครับ รับประกันท้อง รับประกันหมานครับพี่น้อง ว่าหัวหลุนๆ ใหญ่ๆ นะครับพี่น้อง อุ้ย สายสูงนี่ สายสูงดีครับพี่น้องครับ สูง 143 น้องเพิ่นว่า สูง 143 นะครับพี่น้องครับ เบิ่งด้านท้าย อุ้ย งัวงามเข้ามาหลายครับพี่น้องครับ ทั้งพุ้นก็มีงัวงามนะครับ มีแต่งัวงามเข้ามา นี่ครับ ด้านท้าย 47,000 บ่ หรือว่าสี่หมื่นเท่าใด ผมก็จำบ่ได้เด้อ นี่ท้ายเพิ่นเชิดดีครับพี่น้องครับ ท้ายเพิ่นเชิดๆ ครับพี่น้อง สูง 143 รับประกันท้องนะครับ ท้อง 6 เดือน มื้อนี้เอามาจักตัวมื้อนี้ สามตัวครับ สามตัว มีแต่ตัวใหญ่ๆ ตัวใหญ่ๆ นี่เด้ งัวตัวนี้เด้ นี่ก็ยังไหว จักบาท 36,000 36,000 นะครับตัวนี้ 4 เดือนกว่า ท้อง 4 เดือนคือกัน ท้องช็อกโกแลตครับ อ๋อ ท้องกับช็อกโกแลตนะครับ นี่สูง ๆ ผ่านเรียบร้อย ครับ รับประกันท้องนะครับพี่น้องครับ รับประกันท้อง รับประกันถกถอน รับประกันตำหนิทุกตำหนิครับพี่น้องครับ งัวมื้อนี้เอามาสามตัวครับพี่น้องครับ ไอ้อีกตัวหนึ่งอยู่พุ้น ตัว 25,000 บ่ ตัวใด 25,000 ตัวเขาหรือว่าตัวหลุน ตัวเขา อ๋อ ตัวเขานะครับพี่น้องครับ 25,000 นะครับพี่น้องครับ เอามาสามตัวนะครับ ผู้ใดสนใจเดี๋ยวผมจะเป็นฝากเบอร์ครับพี่น้องครับ ตัวนี้ 40,000 จักบาทก่อน 47,000 ครับ 47,000 ต่อรองได้ ท้อง 6 เดือน ท้องกับเคฟ 31 นะครับ รับประกันตำหนิทุกตำหนิ ครับผม ห้อยมาแต่ไสเนาะ มาแต่วารินครับ วารินเฮานี่ล่ะ วารินชำราบอุบลครับพี่น้อง อยู่คอกอยู่หลักมีอีก มีครับ มีอีก คันเบิ่งบ่มักอยู่นี่ ไปเบิ่งอยู่คอกอยู่หลักได้ อ้าว ฝากเบอร์ 082 ครับ ครับผม 304 ครับ 6999 ครับ ครับผม ห้อยหยังเนาะ เต้ครับ ห้อยหยังก่อน เต้ ห้อยเต้นะครับ ห้อยเต้เด้อครับเด้อ เอามาสามตัว อุ้ย ตัวนี้นะครับพี่น้อง งัวคอกงัวฟาร์ม เอาไปเฮ็ดแม่บอกแม่พันธุ์ครับพี่น้อง รูปร่างดีๆ นะครับ สายพัฒนานะครับ ผู้ใดสนใจก็โทรมาหาเพิ่นครับพี่น้องครับ นี่ครับพี่น้องครับ งัวงามๆ ครับพี่น้อง ขาดน้ำเลี้ยงนะครับ รับประกันท้องครับพี่น้องครับ รับประกันท้องครับพี่น้อง สูงนี่ โอ้ย ว่าแม่น 150 เลยครับเด้อ หม่องเพิ่นเอิ้นนั่น 23 ครับพี่น้องครับ 23,000 เล็บเลิบดีเบิดครับพี่น้องครับ หน้านี่โหนก แต่ว่าเพิ่นขาดน้ำเลี้ยงนะครับพี่น้องครับ 23,000 ครับพี่น้อง สูงประมาณ 150 พุ้นละครับ 145 ขึ้นครับ รับประกันตำหนิทุกตำหนิครับพี่น้องครับ นี่ ด้านหลังเพิ่นนะครับเด้อ ขาดน้ำเลี้ยงครับพี่น้อง เพราะว่าเพิ่นซื้อมาแพงแฮงนะครับ แต่ว่าเอามาลงตลาดครับพี่น้องครับ นี่เพิ่นว่ารับประกันตรวจท้องให้เลยนะครับ รับประกันท้องนะครับ ราคานี่ 7 พฤษภาคม อ๋อ เพิ่นว่ามือสม 7 พฤษภานะครับพี่น้องครับ นี่ด้านหน้า เดี๋ยวเบิ่งด้านหน้าเด้อครับเด้อ เป็นงัวงามครับพี่น้องครับ งัวงามรับประกันท้องนะครับพี่น้องครับ แต่ว่าขาดน้ำเลี้ยงแค่นั้นครับพี่น้องครับ ราคาเอิ้นอยู่ที่ 23,000 ครับพี่น้อง เอามาตลาดมื้อนี้นะครับ เอามาตลาด ถ้าเลี้ยงอ้วน โอ้ เป็นหลัก 3 หลัก 4 ไปพุ้นละครับพี่น้องครับ ผมว่าทรงนี้นะครับ หัวหลุนนะครับ หัวหลุนหัวโหลนแบบนี้ครับพี่น้อง ผมว่าสายพัฒนานะครับ ผู้ใดสนใจก็ 0828503966 นะครับพี่น้องครับ 0828503966 นะครับ สามารถโทรเข้ามาได้ครับพี่น้องครับ โทรเข้ามาต่อรองกันได้นะครับเด้อ นี่ครับพี่น้อง รับประกันตำหนิครับ แล้วก็รับประกันมานนะครับ รับประกันท้องนะครับ รับประกันตรวจท้องให้พร้อมครับพี่น้องครับ ผู้ใดสนใจก็โทรมานะครับ นี่บรรยากาศ เกษตรกรก็เข้ามาหลายครับพี่น้องครับ เอาขึ้นรถเลย เอาขึ้นรถเลยเพิ่นว่า สัญญาณมือแล้วนะครับพี่น้องครับ เฮ็ดสัญญาณมือแล้ว มีคนต่อเด้อครับเด้อ ต่อนี่ บักเถิกต่อกันเท่าใดนี่ บักเถิกนี่ ขายแล้ว เพิ่นขายแล้วบ่ ของเจ้าอยู่บ่นี่ บ่ บ่นี่ของพ่อใหญ่นี่ ของพ่อใหญ่ ขายเท่าใด ขาย 20,000 กว่า 20,000 ขวาม 24,000 24,000 นะครับพี่น้องครับ 24,000 บ่นี่ 24,700 ครับพี่น้องครับนี่ พ่อใหญ่ 20,000 20,000 เท่าไหร่พ่อใหญ่ 24,000 บ่ 24,700 นะครับพี่น้องครับ ไป นี่ว่า 24,000 ล่าสุดนะครับพี่น้องครับ ขายดีนะครับ ถามไผก็ขายดี สวัสดีครับน้องไผ่ สวัสดีค่ะ อันนี้นะครับน้องสะใภ้นะครับ เป็นจังไดมื้อนี้ตลาด ตลาดมื้อนี้คนซื้อหลายอยู่ค่ะ คนซื้อหลายอยู่ ซื้อหลาย ซื้อเยอะกว่าปกตินะ อ๋อ ราคาเด้เป็นจังไดเนาะ ราคาน่าซื้อมาก โอ้ ราคาน่าซื้อเนาะ น่า ขยับขึ้นมานิดนึงอยู่นะ ครับ แม่น ราคา แต่มีเงินพอซื้อไว้ค่ะพี่น้อง มีเงินพอซื้อไว้นะครับพี่น้อง มื้อนี้เฮาหาลอยใดมื้อนี้ มื้อนี้มีลอยน้อย เป็นวัวสาวค่ะ เป็นวัวสาว อ่ะ ราคาเริ่มต้นเท่าใดของเฮา ของหนูเริ่มต้นที่ มีตัวนี้แหละเนี่ย ตัวนี้นะครับพี่น้องครับ 18,000 บาทตัวนี้ 18,000 บาทนะครับพี่น้องครับ 18,000 นี่ส่งฟรีนะเนี่ย โอ้ 18,000 นี่ส่งฟรีพร้อม ส่งฟรีทุกจังหวัดภาคอีสาน อ๋อ ทุกจังหวัดเลยนะครับเด้อ นะครับ ของภาคอีสานนะครับ เพิ่นส่งฟรีเบิดนะครับพี่น้องครับ เพิ่นว่าตัวนี้ 18,000 นะครับ ใส่อีกของเฮาอีก ก็จะเป็น เดี๋ยวนะ นี่เด็กกระปุกลูกนี่ อ๋อ กระปุกลูก ผู้งบน้อยค่ะ ผู้งบน้อย อ๋อ สำหรับผู้งบหน่อยเนาะ 5,500 ตัวนี้ผู้งบน้อยนี่ นี่นะครับพี่น้องครับ งัวแม่สาว มีเงินไม่ถึงหมื่นก็เลี้ยงได้ นี่ครับ งัวแม่สาวนะครับพี่น้องครับ สาวน้อยค่ะ 5,500 นะครับ ส่งฟรีอีกบ่ ส่งฟรีทุกจังหวัดภาคอีสานเลยค่ะ อ๋อ ทุกจังหวัดภาค แม่ค้าไปส่งเอง แม่ค้าไปส่งเองนะครับเด้อ นะครับ ผู้ใด มื้อนี้เหลือมีสองตัวแค่นี้บ่ นี่ค่ะ ตัวนี้อ่ะ แม่นี่กับแม่ ตัวงามๆนี่เบิ่งก่อน ตัวนี้เป็นหัวหลุนนะเนี่ย ครับ หัวหลุนนะคะ ตัวนี้ 15,500 15,500 สูงๆใหญ่ๆนะครับ มันเป็นวัวขาดน้ำเลี้ยงค่ะ ตัวนี้ อ๋อ สูงๆ เลี้ยงเยอะ สูงๆใหญ่ๆนะครับ โค้งดีๆเนาะ เอาไปเพิ่มเนื้ออีกนิดนึงนะครับ เอาไปเลี้ยง เอาไปขุนอีกนิด ครับผม กับเดี๋ยวแม่สาวงามรูปร่างดีเลยเหรอครับพี่น้องครับ รูปร่างดีค่ะ หมื่นเท่าไหร่ก่อน 15,500 15,500 นะครับพี่น้องครับ ส่งฟรีทั่วภาคอีสานอีก ใช่ค่ะ โอ้ งัวเรานะครับพี่น้องครับ ส่งฟรีทั่วภาคอีสาน ใส่ตัวใดอีกของเฮาบาดนี้ มานี่ มีสวยๆ มีลูก KF31 ลูก ช็อกโกแลต ลูก KF31 นะครับเด้อ อันนี้ลูกช็อกโกแลต อ๋อ ลูกช็อกโกแลตนะครับพี่น้องครับ เบิ่งสังเกตเบิ่งสีเพิ่น นี่ ว่าหนังดีๆ เนื้อดีๆครับพี่น้องครับ เนื้อหนังดี ลูกช็อกโกแลต ๆนะครับ เว้าง่ายๆ เชื่องเลี้ยง งัวแบบนี้กินเก่งกินดีครับพี่น้อง หลังเปเรด อ้าว ว่าเท่าไหร่ตัวนี้ ตัวนี้ 23,000 ต่อรองได้ 23,000 นะครับ ต่อรองได้ งวดประมาณจักเดือนเนาะ ตัวนี้เนาะ 10 เดือนค่ะ 10 เดือนเนาะ จ้ะ นะครับ 10 เดือน เบิ่งหนังเพิ่นนะครับ เกิดจากแม่ที่ดีนะครับ แล้วก็เพิ่นก็ต้องกินเก่งนะครับ เพิ่นถึงได้รูปร่างแบบนี้นะครับ ท้ายก็งามดี ท้ายเต็มดีครับ เพราะว่าแม่สาวกำลังสิเริ่มเป็นสาวครับ ตัวนี้ 20,000 เท่าใดก็น้องวะ 23,000 บาท 23,000 บาทครับพี่น้องครับ ตัวนี้ ตัวนี้อ่ะ ตัวนี้ลูกสาว KF31 จ้า ตัวนี้นะครับพี่น้องครับ ลูกสาว KF31 นะครับเด้อ ลูกสาว KF31 ว่าเท่าไหร่เนาะตัวนี้ ตัวนี้ 25,000 25,000 นะครับ เดี๋ยวอันยกหัวเพิ่นขึ้นเบิ่ง มันสิได้เชิดๆ เบิ่ง 25,000 นะครับพี่น้องครับ ตัวนี้ 25,000 แม่สาวเพิ่นคือกันเด้อครับเด้อ 25,000 เบิดแล้วบ่ของเฮา เบิดแล้วค่ะ เบิดแล้ว อ่ะ ฝากเบอร์ให้พี่ให้น้อง ผู้ใดอยากซื้ออยากขายนำ เบอร์โทรศัพท์นะคะ 096 ครับ 286 6166 จ้า ครับผม ห้อยอาด ห้อยอาดค่ะ ห้อยอาดค่ะ ส่งฟรีทุกจังหวัด ห้อยอาด ภาคอีสาน ผู้ใดอยากได้ส่งฟรีทั่วภาคอีสานนะครับเด้อ โทรมา ราคานี้ก็ยังต่อรองกันได้ ต่อรองได้จ้า ต่อรองได้ ราคานี้ยังต่อได้อีก แม่ค้าวิ่งทุกสัปดาห์อยู่แล้วจ้า ครับผม ครับ มื้อนี้ให้มันหมานครับ ค่ะ ขอบคุณ ครับ ครับ สวัสดีครับ ค่ะ สวัสดีครับ พี่น้องครับ มาพ้อนายห้อยขุนพังขุนหารนะครับเด้อ สวัสดีครับผม สวัสดีครับ สวัสดีครับ เป็นจังได๋มื้อนี้สถานการณ์ ก็คือเก่า งัวหลายครับ งัวหลาย งัวหลายจนบ่มีหม่องจอดรถ แม่นครับ ครับ เฮาได้งัวหรือยังมื้อนี้ ได้งัวหรือยัง ได้ตัวเดียวครับ ได้ตัวเดียว แม่น ครับ เป็นจังได๋ บ่ตรงสเปคบ่มื้อนี้ หรือว่าจัง แม่นครับ หาแบบโค้งๆ ครับ อ๋อ ส่วนใหญ่สิมีแต่งัวงามมา แม่น มีแต่งัวงามครับ มีแต่งัวงาม ราคาก็คือสิสูง แม่นครับ ราคาสูง เฮาก็คือห้อยซื้องัวโค้ง ครับ ก็เลยบ่ได้นะครับ บ่ได้ บ่ได้นะครับ แต่ว่าก็ยังย่างเลาะอยู่ ครับ ย่างเลาะ ย่างเลาะหาอยู่นะ สถานการณ์งัวเป็นจังได๋ซุมื้อนี้ ก็มื้อนี้แพงอยู่ครับ มื้อนี้แพง ครับ อนาคตเป็นจังได๋ ราคางัวสิดีขึ้นกว่านี้บ่ คิดว่า ผมว่าถ้าคนเลี้ยงเขาก็ขึ้นดีกว่าเก่าครับ ก็ขึ้นดีกว่าเก่า จากเปรียบเทียบกับนัดก่อนๆ กับมื้อนี้ก็ถือว่าแพง เป็นงัวแพงนะครับพี่น้องครับ เอา ผู้ใดอยากขายงัวให้ห้อย เอา ฝากเบอร์เบิ่ง 082 8755 ครับ 636 ครับ ครับผม ห้อยหยังเนาะ นายห้อยจวบครับ นายห้อยจวบนะครับ นายห้อยจวบขุนหารเด้อครับเด้อ งัวโค้งนะครับ ตัวแม่อย่างเดียวบ่ งัวตัวผู้ ราคาไต่หมื่น อ๋อ งัวแม่ตัวเดียว งัวแม่อย่างเดียว ราคาไต่หมื่นนะครับ เพิ่นหานะครับ มื้อนี้ให้ห้อยมันๆ ครับผม ครับ ครับ สวัสดีครับ มาแล้วครับพี่น้องครับ สวัสดีครับ สวัสดีครับ ครับ สวัสดีครับ เป็นจังได๋มื้อนี้ ก็เงียบครับ มื้อนี้เงียบ เงียบๆ เนาะ ครับ เงียบเงียบครับ มื้อนี้ก็เงียบนะครับ ครับ เป็นเวียดก็เงียบบ่ ครับ บ่ค่อยมาเนาะ ครับ บ่ค่อยมา มื้อนี้หาหยังมื้อนี้ งัวโค้งครับ งัวโค้งคือเก่า ครับ ตัวเมีย ตัวแม่หรือตัวผู้ ตัวแม่ครับ เอาแต่ตัวแม่ ครับผม ราคา หมื่นน้อยๆ นะ หมื่นหน่อยๆ กับไต่หมื่น ครับผม นะครับ เอาไปขุนต่อ ครับ นะครับ อยู่คอกอยู่หลักหลายบ่ซุมื้อนี้ ก็เกือบซาวครับ เกือบซาวแล้วนะครับ บ่ เกือบซาวแล้วนะครับ ก็ส่วนหลายก็สิไปขุนระยะสั้นนี่ล่ะ แม่นครับ 2 เดือน 3 เดือนนะครับ 2 เดือน 3 เดือนแล้วเอามาวนวุบ เอามาตลาดคือเก่านะครับ อันนี้คือห้อยเพิ่นเฮ็ดนะครับ ซื้อเดี๋ยวนี้ขายเดี๋ยวนี้บ่ขาดทุน ครับผม แต่ว่าคันไปเอาอิงราคา 2-3 ปีนั่น ครับ ขาดเนี่ย ขาดหลายนะครับพี่น้องครับ เพิ่นว่า ขาดหลายครับ คันอยากได้นะครับ อยากมีรายได้ให้ซื้อเดี๋ยวนี้ขายเดี๋ยวนี้นะครับพี่น้องครับ ฝากเบอร์ให้พี่ให้น้องเพื่อเพิ่นอยากไปเล่นนำ 08 01 08 01 744 704 332 332 ห้อยหยังเนาะ ครับ ห้อยโด ห้อยโบครับ ห้อยโบ ครับ นะครับ กันทรลักษ์เขานี่ล่ะ ครับผม ครับ มื้อนี้มันหมานครับผม ครับ ครับ สวัสดีครับ สวัสดีครับ บ่มีหม่องเข้าเลยครับพี่น้องครับ รถหลายมื้อนี้นะครับ รถหลาย งัวเข้ามาหลายแฮงครับ นี่นะครับ เต็มเบิดนะครับ ปกติหม่องนี้ต้องเป็นทางย่างนะครับพี่น้อง บ่มีทางย่างมื้อนี้ครับ เดี๋ยวไปทางไหนก็มีแต่รถ มื้อนี้สงสัยงัวเข้ามาหลายครับ เข้ามาหลายนะครับ บ่มีหม่องจอดรถนะครับ หรือว่าข้างในว่างนะครับ เดี๋ยวย่างเลาะเบิ่งก่อน สองฝั่งทางมีแต่รถครับมื้อนี้ แยกกันสร้างแตกอีหลีครับมื้อนี้ สนามเต็มทุกพิกัดครับ นี่ครับพี่น้องครับ บรรยากาศนะครับ เดี๋ยวพาพี่พาน้องนะครับ ไปเบิ่งคอกฝากครับพี่น้อง คอกฝากเข้ามาครับพี่น้อง รถก็เริ่มทยอยออกครับพี่น้อง ว่าขาย หลายคนก็ว่าขายดีครับมื้อนี้นะครับ ราคางัวสูงขึ้นนะครับ สูงขึ้นตัวละ 1,000 2,000 นะครับพี่น้องครับ มื้อนี้รู้สึกว่าบรรยากาศมื้อนี้เวียดนามสิได้งัวหลายครับพี่น้องครับ เพราะว่าภาคกลางเข้ามาหน่อยนะครับพี่น้องครับ มื้อนี้ภาคกลางเข้ามาบ่หลายครับ เฮ็ดให้เวียดค่อนข้างที่จะซื้อหลายครับมื้อนี้ เพราะว่าราคางัวเนื้อบ่สูงนะครับ มื้อนี้ราคางัวเนื้อค่อนข้างที่จะลงมานะครับ เดี๋ยวเรามาเบิ่งฝั่งนี้ก่อนครับพี่น้อง มาดูฝั่งนี้ก่อนครับพี่น้อง มาเบิ่งงัว เวียดเพิ่นซื้อนะครับ เพิ่นซื้อรอยใดแน่นะครับ เวียด นี่คือเป็นที่น่าตกใจอยู่นะครับ เพราะว่าเวียดนี่เพิ่นซื้องัวแม่เป็นหลักเลยนะครับ ผมระยะเวลานี่เป็นเดือนแล้วนะครับ พี่น้องครับ เป็นที่ว่าเพิ่นหันมาเล่นงัวแม่นะครับ งัวแม่นี่คือได้เบิดนะครับ ขอให้โครงสร้างใหญ่นะครับ พี่น้องครับ ผมสงสัยเพิ่นกับ นี่ครับพี่น้อง ส่วนงัวแม่ฝั่งนี้นะครับ จะเป็นของเวียดเบิดเลยนะครับ พี่น้องครับ งัวแม่ชาโลเลส์นะครับ หรือว่าเป็นแม่บราห์มันนะครับ พี่น้อง นี่เป็นเวียดนามซื้อทั้งเบิดนะครับ แล้วก็เป็นสายไปฮอดพุ้นนะครับ พี่น้อง เป็นงัวเวียดนามนะครับ พี่น้อง แม่นี่สังเกตเบิ่งนะครับเด้อ สังเกตเบิ่งงัวเวียดนามเพิ่นเอา จะเป็นแม่สดๆนะครับ พี่น้องครับ แม่เฒ่าเพิ่นก็บ่เอาเด้ นี่สังเกตเบิ่งนะครับ มีเบอร์หูติดนะครับ พี่น้อง มีเบอร์หูติด เพิ่นก็จะติดของเพิ่นไว้ เป็นงัวแม่นะครับ สวยๆ สวยทุกตัวนะครับ แล้วก็ราคาเนี่ยก็เป็นราคาปานกลางนะครับ ราคาที่เพิ่นซื้อนะ แต่ว่าหมู่นี้ก็จะเป็น 20,000 ปลายเบิดล่ะครับ พี่น้องครับ เวียดนามเพิ่นมาซื้อเป็นงัวแม่เป็นหลักนะครับ เดี๋ยวผมสิพาพี่พาน้องย่างไปอีกโซนหนึ่งนะครับ ที่กำลังขึ้นงัวกำลังสิเต็มอยู่ครับ พี่น้องครับ ตอนนี้ถอยมาเอา ถอยเตรียมขึ้นรถแล้วครับ พี่น้องครับ เอารถเข้าท่าครับ